난타반의 난타고 연희 첫 공연이었습니다. 자기는 목표를 꼭 찾겠다고 다짐하며 아이들을 일신하고 다녔습니다. 너지? 네가 목격자 맞지? 다 알고 왔어. 진짜 아니야, 목격자가 아니야. 나 진짜 친절하게 물어보는 거야. 너 맞지? 나 정말 아니라니까. 근데 애들이 민아 언니가 물소리 하는 게 미워해서 목격자인지 제대로 올랐다는데. 뭐? 누가 그래? 애들이 그랬어. 얘도 그랬고 얘도. 나 사실 언니한테 좀 실망했어. 언니가 괜찮은지 몰랐어. 민아야, 괜찮아? 정말 이상해. 다들 나한테 왜 이러는 거야? 목격자를 찾는 수밖에 없어. 무섭게 겁줘서 알아내야 된다니까? 이제 그것도 믿을 수가 없어. 목격자는 정말 있어. 그게. 네, 이제 난타 이제 올라가던 그대로. 그때 바람이 불었습니다. 나는 앞머리가 바람에 불어 날아가진 않았지. 그래서 흉터가 드러나진 않았지 걱정했습니다. 다행히 앞머리를 제대로 했습니다. 제가 민철을 따돌렸대. 센터의 자리도 뺏었다는데? 여기 센터에 떡하니 서있잖아. 봐봐. 목격자들로 제가 거짓말을 올린 거 네, 이제 난타반의 난타 공연이 첫 공연입니다. 괜찮니? 네. 언니 괜찮아? 가자. 빨리 보고 있어야 돼. 괜찮아? 이제 손 안 떨려? 솔직히 나 안 괜찮아. 다 나 때문이야. 미안해. 너 때문이라니. 사실 내가 대습계정 주인이야. 응? 원래 문제가 될 만한 글은 대수에 안 올리는데 목격자 글은 무시하기가 힘들었어. 밤새 고민하다가 아침에 글을 올린 거야. 너한테 알려주려면 그 방법밖에 없었어. 대습에 올리기 전에 나한테 바로 말해줄 수도 있었잖아. 그렇게 됐으면 정 선생님은 사이가 되지는 않았을 거라고. 그깟 대습 때문에 일을 이렇게까지 키운 거야? 그까짓 게 뭐라고? 네가 나한테 대습 계정 주인인 걸 털어놨으면 난 널 믿었을 거야. 날 못 믿었어? 난 정말 안 믿어. 또 하나 더 고백할 게 있어. 두 번째 목격자 글은 네가 첫 목격자 글을 안 믿는 것 같아서 내가 지어낸 거야. 언니야 너 이 사건이 하드부터 넘어갈까봐 그랬어. 널 위해서. 정말 날 위해서 그랬다고? 대습 팔로워 수를 늘리려고 한 게 아니고? 미안해. 정말 미안해. 그러는 빈침대에 누웠습니다. 다시는 돌아갈 수만 없었을 것 같았습니다. 누나야 괜찮니? 전 선생님처럼 강한 사람이 아닌가 봐요. 아니야, 넌 약하지 않아. 아무도 너에게 뭐라 할 수 없어. 나도 괜찮아지기까지 오래 걸렸어. 나 어디 좀 갔다 올게. 그는 국어 선생님의 말씀에 마음이 조금 편안해졌습니다.